전남 장성군 북하면 성암리 967 입구에 만차되어 있어서 물놀이장까지 걸어감. 무려 400m 인내심 장착. 어느새 주차장에 만차된 차들이 보이고 대망의 수영장 등장. 천연 계곡물 수영장이라 물 온도도 굿. 평상, 정자 모든 이용이 무료. 깊이가 조금씩 다르니 골라노는 재미. 차양막 다 되어 있어서 최고. 산 멋진 풍경은 덤. 화장실, 샤워실도 시설 굿. 멀지 않은 곳에 이런 숨은 보석 같은 곳이 광주, 담양, 고창이랑 다 가까워서 근교 사시면 이번 여름 놓치지 마세요. 단점, 애들이 집에 안 간다고 함. 취사는 안 되고 비조리 음식 싸가면 됨. 일찍 자리 잡고 즐거운 휴가 보내세요.